สันใดจักได้สมใจ๋ใฝ่กิตตนา จุ่งใค่จ๋ากล่าวเจ หื้อแจ้งตี้ต๋ามมี เสนาบดี ผู้เฒ่าอามาตย์เก๊า ตังต๋าขุนโยธาน้อยใหญ่ ก็น้อมไหว้ตูลสารว่า ข้าแต่พระผู้บานยศยาว ต๋นผาบดาวปัตตภี ลี้ป๋นมีโกฏิล้าน บอกฮู้ญาณสงคราม เข้าสนามต่างดาวหลาย เขตเต้าอาณามีพญาใหญ่น้อย นับอาจร้อยเป๋นปริวาร ควรเต้าผู้บานอย่าจะยกพวกกโยธา รีบไกลกาไปผาบเก๋ณฑ์ขนาพระเว เตปุรีเมืองใหญ่แห่งเต้าไท้ มิถิลากำเขาจากล่าวอู้พ่อง ป่อยโหและหันมาไขปัน กล่าวอ้างว่าเมืองนั้นกว้างนำนา มีโยธาหาวหาญจบฉลาด จึงหลายเวทมนต์หลายวิเศษ จบแจ้งเปตหลายแสง มีก๋ำแปงหลายจั๊น ตังกอบมันนำนา เต้าว่าโยธาหนุ่มเนาเฮานี้เล่า มีหลายจ๊างปางไป อันหมื่นบ่เกยตื่น สงครามมาตั๋วงาม ก๊าแกว่นอาจเต้นแล่นเร็วไว เสนาในเขาหาต่างสีนาฏ ปืนยากะนานาหลายแล เตี้ยงผาแป๊ดังใจ๋ ควรเร็วไวอย่าจ๊า ยกไปต่อต้าสะปัน เจ้าหอจันทร์ศรีวิราช ฟังโอกาสตูลสา ก็หื้อเสนายศใหญ่ อันใส่ไว้ต่างต๋น เรียกเลปนมวลหมู่มาพร้อมอยู่เร็วไวกั๋น เสนาในน้อยใหญ่มาพร้อมไขว้ บัวละมวลกาละกวนมารอด เต้าเจ้ายอดศรีวิราชา มีพญาใหญ่น้อยนับอ่านร้อยเป๋นปริวาร ตังโยธาหารนักโสดหลาย ตื้อโกฏิกั๋นนานา หื้อขุนตังต๋าผู้ฉลาด คือสัญชัยอามาตย์นำตางจากเมืองขวาง รีบฮ้าวเข้าสู่ดาวดงไพร เลปนหลายจะจืด ฝูนฝูงมืดบังบน จุมเลปนหกกอง สนั่นกองดินดาน จ๊างไปสานกองแสน มาเต้นแล่นเป๋นสาย โลดเกวียนหลายยายา เสียงละลาดเนืองนัน ลัดดงตันเตือนทอง เปื้อไปสู่ห้องมิถิลา กันต๋าวันดาตกตอด จิกยังแป๋งปาง ก๋างดงขวางป่าเศร้า กั๋นลุงเจ้ายามงาย ก็ผ่านภายด่านป่าเมินเนิ่นจ๊าหลายวัน จึ่งปากั๋นไปรอดเมืองแก้วยอดมิถิลา จุมโยธาหมู่ใหญ่แวดเวียงไว้จุปาย เจตจันหมายเกิดรอด บ่มีตางสอดภายพัน เขาปากั๋นหกห้อง สนั่นกองแดนไก๋ ต่างอดใจ๋อยู่ถ้า เปื้อหื้อเจ้าฟ้าศรีวิราชา กับขุนตังต๋าผู้ฉลาด คือสัญชัยอามาตย์ปงปัน หื้อเขามันคบผาบเก๋ณฑ์ขนาบ เอาเมืองและนาโสโพธิสัตโต ส่วนหน่อโพธิสัตว์ต๋นองอาจ คือต้าวศรีวิชัยราชบุญมี ฮู้ข่าวดีบ่ผ่อนตั้งแต่ก่อนเมินมา ย้อนขุนตังต๋าผู้ฉลาด คือสัญชัยอามาตย์ใจ๋งานส่งลายสารบอกกล่าวมา รอดต้าวเป๋นนิรันดร์หน่อขุนทันหนุ่มเนา ก๋านฮู้เก๊าขีญา ก็คือผจาภัยไต ตังตี้ไก๋และใก้ รีบเร็วไว บ่จ๊านำจ๊างม้างัวควาย ข้าวเปือกหลายเป็ดไก่ ตังเครื่องใจ๊นานา ลากขนมามวลหมู่ สุมกั๋นอยู่ในเมือง คือโยธาเรืองอาจกล้า อาจต่อต้าศึกหาญ มีราชาองค์ก๋านเป่าฮ้องไปไขว่ห้องราชธานี ว่าเจ้าปุรีน้อยใหญ่ ใผอย่าได้หมองผาน หื้อกระตำก๋านบ่ผ่อน ตั้งแต่ก่อนเดิมมา มหรสพนานาหลายหลายสิ่ง ตุริยะดลเทพ ยิ่งหลายอัน จุ่งปากั๋นม่วนเล่น อย่าได้เว้นวางลา อย่าเววาสะต้าน อย่าพานยานกั๋วต๋าย แม้นศึกหลายแวดไก๋เข้ามา บ่ได้ดีเลย์ เจ้ามุนีสั่งแล้วก็เรียกอามาตย์แก้วต่างๆ คือพละเตวเสนา ผู้ฉลาดนันทเสนา อาจใจ๋ใฝ่เข้ามาไว รีบฮ้าวแล้วต้านกล่าวปันหมาย หื้อสองสหายยศใหญ่ดา ภายใต้โยธาเปื้อฮักษาเมืองกว้าง บอกหื้อเสิกม้างเพทา สองเสนาน้อมไหว้ ข้ามหาบใจ๊โจ พระก๋านดาคนหาญมวลหมู่ พร้อมหน้าอยู่ต๋ามกำ ส่วนเจ้าหอคำอาทิตย์ สว่างสราชเจ้าผาสาทคำคา ราชาปิตาต๋นป้อแห่งเจ้าหน่อโพธิญาณ หันศึกหาญอาจกล้า จักตั้งหน้ามาจูเล็ง ผ่อดูหลายแลนับบ่แป้เหลือต๋า ไหลหลั่งมาจะใจ๋แวดเวียงวาย จุปายเยี่ยวยิงใจ๋ไพร่ฟ้า ตังพวกก้าโยธาจักเครื่องกาต๋ามกอย ตุ๊กจ่องห้อยหล่นลาน จึงจะถามต้านต่อเซิ่งเจ้าหน่อบุญนา ว่าเมืองใดจะใจ๋หยาบยกมาผาบเมืองเฮา จุมหมู่เขานักโสดนับตื้อโกฏเป๋นหมาย จ๊างปังไปอันหมื่นมาละลื่นเป๋นแสนคน เต๋มแดนจุกฮ้องต่างโหกฮ้องเนืองนัน เตี้ยงเร็วปันรีบฮาว เข้าผาบดาวเอาเมืองโยธาเรืองใหญ่น้อย เตี้ยงกาดก้อยเมืองมอญ โขงนครกว้างใหญ่ เตี้ยงลุกไหม้เป๋นไฟ ขอสายใจ๋ลูกเต้า จงกึ๊ดเล่าพิจารณา คือศึกปาลาไปก๋าน ปี๋นี้ปอกบ้านเมืองมันหน่อ ขุนทันบุญใหญ่จึงน้อมไหว้ทูลสาม ไขกิริยาบอกเล่าแก่ป้อเจ้าต๋ามมีแล้ว ไขว่าตี้ต้านต่อ ขอเจ้าป้อบุญนาตังมารดาแม่เจ้า อย่าหม่นเศร้าเคืองใจ๋ เสิกแดนไก๋ต่างนาแม่นอาจกล้า คึกหาญมีประมาณล้านโกฏ เตี้ยงยอมก๊านเมืองเขา จักหื้อเขาน้อมไหว้ พร้อมเสียงไขว้จุอันอันหน่อ ต้านสามปนกล่าวแล้วก็กาดแก้วผายผาน รีบเร็วปันคืนสู่ยังตี้อยู่ ขอคำและแน่ตี้นี้ จากวันนั้นนาจะเล่าเถิงหน่อ พระเจ้าบุญมีได้จ๊างดี เอกอ้างเป๋นพญาจ๊างตังหลาย จ๊างปางปายน้อยใหญ่ ก๋านว่าได้เล็งหัน ย่อมปากั๋นหดย่อ บ่อาจต่อผจญ มีตั๋วต๋นไหวหวั่น บ่ตั้งมั่นกั๋วต๋าย าย แม้นมีหลายโกฏล้าน ย่อมสะต้านย่อมยม จ้างอุดมนั้นไส้ เจ้าหน่อไท้บุญนาค หากได้มาบ่จ๊ายามเป๋นเจ้าฟ้าเสวยศรี ผาปุรีพงษ์ใหม่นับอันใดเดือนปาย มีญิงจายน้อยอ่อนเป๋นกู้ซ้อน ผัวเมียแป๋งเกินเยียนอยู่สร้าง ในเมืองกว้างปาราณสี เป๋นตุ๊กขีหลายหลาก ยามเจ้าพระไก่กา เข้าดงนาก้อมกวย ข้าหยวกกวยปี๋ตองกับข้าของในป่า มีพร้อมหน้านานา แล้วนำมาขายกาดบ่ได้ขาดวันใด ยังมีวันนึ่งไส้สองขี้ไล่ ผัวเมียละเกินเยียตี้อยู่ เข้าไปสู่ดงตันดังตังวันเมื่อก่อน บุญดันบ่อนดงไพร เซาะสอดไปจะใจ๋ลอดดอยใหญ่ผาจัน ก๋างดงตันป่ากว้าง ก็ไปหันใส่จ๊างกวนอาม ขนขาวงามสะพรั่งตั๋ว ดังน้ำคั่งโทธา มีลักษณะผาเสริฐงามล้ำเลิศเจียงคาน ผัวเมียผานขี้ไร้บ่ก่อนได้เกยหัน อัศจรรย์บ่น้อยต่างกล่าวถ้อยปรึกษา ว่าจ๊างตั๋วนี้นา ดูหลากเจ้าหมู่ขากหนีขาย ตั๋วเดียวดายตั้งอยู่ บ่มีกู้ผายพัน สอดดงตันป่ากว้าง เตี้ยงเป๋นเจ้าจ๊างมงคลบุญกุศลแต๊ลาว หื้อเขาได้มาขานควรเหลียวปัน อย่าจ๊านำออกจากป่าดงไพร เปื้อนำไปถวายเต้าต๋นผาบดาวปาราณสี ก๋านเป๋นจ๊างดีผาเสริฐลักษณะเลิศเหลือหลาย เต้าบุญผายยศใหญ่เตี้ยงจักใส่ตกปัน ยังรางวัลหลายแหล่ปันยื่นแก่เขาลา คือเงินคำขาบาทไต ตังเครื่องใจ๊ครัวใบ ตังคนในข้าข่อยมีบ่น้อย นำหน้าสองเขาลา นี้เล่าเตี้ยงมังเต้าเจยบาน ผัวเมียผานตังกู้กาพร่ำฮู้จอมกั๋น ก็เหลียวปันดันป่าไปต่อหน้าไปศาล ไขกำหวานกล่าวอ้างว่าดูรา พญาจ๊างมงคลเจ้าอยู่ภายซ้นท้องเถื่อน บ่มีเปื้อนเดียวดาย ควรผ่านผายเตียวต้องไปสู่ของราชธานี กำเจ้าปุรียศใหญ่ คือลือไขว้แดนไกล เขาเข็ญใจ๋กั๋นอยากตุ๊กข์ลำบากอนาถา ขอคุณนาจ้วยข้าออกจากป่าตวยไปกั๋นเจ้า ขอใจ๋ขันแล้วเตี้ยงใจ๋ผ่องแผ้วยินดี เงินคำมีหลายแหล่เต้าเตี้ยงแผ่ตกปัน เป๋นรางวัลผู้ข้าตังเครื่องงาอลังก๋าน เครื่องครัวคานหลายหลาก คือป๊นจากอนาถา ขอพญาเจ้าจ๊างกึ๊ดใฝ่อ้างผานี จากดงลีแดนป่าไปจอมตุ๊กขาสัพพัน จ๊างดงตันตั๋วผาเสริฐลักษณะเลิศเจียงคาน ฟังกำหวานต่อถ้อยใจ๋ใฝ่คอย คุณนาก็ไก๋กาบ่จะบุญดันป่าตวยไป สองเข็ญใจ๋อยากใคร่ คะนิงไขว้เป๋นไม้ ว่าจักนำจ๊างไปตั๋ววิเศษ ไปสู่เขตปาราณสี ถวายเจ้าปุรียศยาว อันผาบดาวเมืองต๋น ลวดลงหนเถื่อนทอง ไปหลอดห้องเมนติลา จุมโยธาน้อยใหญ่มาแวดไกล จูไปจิ่งกฎหมาย ฮู้ได้ว่าบ่ใจ้เมืองต๋น ก้อยถอยหนปิ๊กปอก กึ๊ดบ่ออกตางไป จิ่งตัดใจ๋รีบฮ้าว คืนสู่ดาวหงส์กั๋น อภิวันน้อมไหว้ เซิ่งต้าวไท้หน่อโพธิญาณ ขาบทูลสารบอกเล่าตั้งแต่เก๊าเถิงปาย แล้วถวายจ๊างปายวิเศษ มาจากเขตดงดอน คือต้าวภูธรยศใหญ่ ขับเอาไว้ต๋ามธรรมเจ้า ขอคำธิราชก็คืออามาตย์ต่างต๋า ตังเสนายศใหญ่พิจารณาไขว้ต๋ามลาย เขาก็ถวายกรมเกล้าว่า ข้าแต่ต้าวเจ้าภูธร อันว่าจ๊างดงดอนนี้ไส้ เป๋นเจื๊อจ๊างใหญ่ไปสานตั๋วเจียงคาน เอกอ้างเป๋นพญาจ๊างเด่นหลี จุมจ๊างมีล้านโกฏ ย่อมไปก้านถอยคน เป๋นจ๊างมงคลกุลใหญ่มาก้ำต้าวไท้ผู้บาน ก๋านสมภารบ่กว้างก็บ่ลาง จักหันเจ้าก็จันทิราช เตจะอาจเหลือคน บุญกุศลมากกว้าง จึงมีจ๊างไปสานตั๋วเจียงคาน เลิศแล้วมาสู่หงส์แก้วเวียงใจ๋ ควรเร็วไปขับไว้เตี้ยง จักได้หันคน หน่อต๋นบุญผู้ฉลาด คือต้าวศรีวิชัยราชราชา ฟังเสนาผู้เฒ่าอามาตย์เก๊า เตรียมใจ๋ได้จะไขบอกกล่าว ใจ๋จืดยาวเจยบาน ฮับจ๊างสารวิเศษไว้ในเขตหงส์คำ แล้วรีบนำเสื้อผ้าตังเครื่องง้าอลังก๋าน เงินคำคานบาทไตตังค่าใจ๊ญิงจาย เครื่องครัวหลายนักแก่ ยกยื่นแผ่ราชทานแก่ผัวเมียพาน กั๋นอยากคือป๊นจากเครื่องเข คือเป๋นดีมั่งเต้าอยู่เมืองเต้าเจ้ายาวไปแลนา ตาตาในกาละนั้นไส้ ต้าวยศใหญ่ศรีวิราชา มีพญาหลายหลากร้อยเอ็ด หากเป๋นปริวารตังโยธาหารโกฏล้าน บ่ฮู้ก๊านกั๋วต๋าย มาแวดย้ายเมืองใหญ่เจ็ดรอบไขว้เป๋นต๋า เปื้อจักมาลบผาบเก๋ณฑ์ขนาบ เอาเมืองเอานางบุญเรืองลูกหลา ปิ๊กไขว้หน้าคืนหลัง แล้วเผายังเมืองกว้าง หื้อก๋างลางสูญหาย เอาญิงจายไพร่ไต้ไปเป๋นข้าใจ๊กระตำก๋าน ต้าวผู้บานขาดข้าว จึงร้องเป่าเสนา หื้อแต่งดาเครื่องข้าพร้อมถ้วนหน้า บัดเดี่ยวแลนา ตะมัตถังปะกาเสนโต สัตถาอาหารว่าสัพพัญญูยอดซอย ขาดบทบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจึงแสร้งเตสนาว่า ศรีวิราชา มหาโยเธ อาณาเปตตั๋ว ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยเจ้า เจื้อนักปราชญ์ทรงญาณ ส ส่วนเต๊าผู้บานศรีวิราช ก็คืออามาตย์ตังต๋าตังเสนายศใหญ่ บอกไพร่ไต้ลี้ปนว่าจุ่มหื้อจุคนพร้อมหน้าดาเครื่องข้าราวี คือจ๊างตั๋วดีอันมื่นบ่เกยตื่น สงครามม้าตั๋วงามก๊าแกว่น ฮู้เต้นแล่นเร็วไว ตังปืนไฟกอกดาบธนูอาบ ยายำอาบมอกหนำลูกใหญ่ ดาเมียดไว้เป๋นไม้ รถเกวียนลายตกแต่งต๋ามปิมแป้งโบราณ ตังโยธาขานก้าวขาด อันย่างบาทเตียวตี๋น มีสัตว์ศีลอาจกล้าขอขนาบ ต่อต้าแต่งฟันจุ่งปากั๋น อยู่ต๋าฟังเจ้าฟ้าราชาจักสัญญา คือโกเข้าผาบสู่ผจญ ก๋านขุนต่างต๋นแกว่นใจ๊ดา พร้อมไขว้บัวละมวลกาละกวน มารอดเต้าเจ้ายอดศรีวิราชา มีอาชญารีบเข้าของเอิ้นเป่าลี้ปนว่า โส จุคนคนอย่าจะเข้าต่อต๋าจอมกั๋น เฮาจักฟันเมืองใหญ่ คือได้ไขว้วันเดียว ปืนไฟเหลวอามอกใหญ่ จุ่งยิงใส่ก่อคำ ปืนยายำเข้าขาด อย่าได้ขาดยิงไป ใส่จ๊างใจ๋เข้าใก้ ตั้งก๋ำแปงใหญ่บัดเดียว แล้วรีบเร็วหลั่งโลเข้าไปสู่ภายใน หยาบเต๊าจังไรหยาบจะมาฆ่าต่อหน้ากองต๋าจุมโยธา น้อยใหญ่ฟังเต้าถ้อยโป่งปอน ต่างปากั๋นโขสาวสนั่นดาวแดน ก๋ายยิงปืนไฟมอกนาดบ่ได้ขาด เป๋นสายปืนไฟหลายดับวอด บ่ไปรอดไปไหน ธนูใจ๋เกยยิง ยิงบ่ได้ดังหมาย ปืนกลับก๋ายปิ๊กปอก ปอยตกขอกไก่กา อามอกหนาแตกบาง ลูกขามข้างตึดตัน เขาอัศจรรย์หลาย แลบ่จ้างแก้สันใด ใส่จ้างใจ๋เป๋นหมู่ เข้าไปอยู่ก๋ำแปง หากดูแข็งตั้งมั่นบ่ไหวหวั่น เฟือนคอนเต้าภูธรศรีวิราช โขดขนาดนำหน้าเขโยธาน้อยใหญ่ บ่หื้อได้หนีไกล ก๋านคนใดอิดอ่อนหรือยังหย่อนเซาซา ก้อยหนออกมาจากหมู่ บ่ได้อยู่นานไป หื้อเร็วไวฟันฟ้า จีวิตขาดมรณา จุมโยธาขาดข่าวได้ยินเต้าไขปัน ก็ปากั๋นเข้าใก้ผาบบ่ได้คะเนง ปืนไฟยิงคักขาด ต่างมอกนาดเปปัง เต้าหลอดยังขอกดาบ จะเข้าผาบเอาเมือง ซ้ำยินเครื่องแต๊ใส เข้าบ่ได้ดังใจ๋ เสนาในมวลหมู่ เต้าแวดอยู่ได้ได้ และนาโสโพธิสัตโต ส่วนหน่อโพธิญาณต๋นองอาจ คือเต้าศรีวิชัยราชผู้บาน ก็มีราชาองค์ก๋านเป่าฮ้องไปไขว่ครองเวียงใจ๋ คือคนในไพราชตังอามาตย์เสนา ปากั๋นมาม่วนเล่น บ่ได้เว้นอันใด บ่คือใผสัตว์ตานเกิดผ่านญาณกั๋วต๋าย มาขอหลานศพหลาย แต่ก่อนบ่คือผ่อนวางลา เจ้าประจาตั๋วดาวใจ๋เจิดยาวเจยบาน ต่างสำราญม่วนเล่น บ่ได้เว้นอันใด เสียงดังไปมีก้องเถิงนอกห้องราชธานี เจ้าปุรีศรีวิราชตังอามาตย์เสนา ยินสังกาบ่น้อย เกิดข้าก้อยในใจ๋ ว่าเจ้าเมืองใจ๋ตั๋วดาว สั่งใบแง้วนำหน้า บัดนี้นา ศึกใหญ่มาแวดไก๋ จุปายบ่กั๋วต๋าย ความนานย้อนศึกกล้าแต่งฟัน ปอยปากั๋นม่วนเล่น บ่ละเว้นอันใด ยามต๋าวันใส ปุ้งเจ้าเขาจักเข้าเต๋จิง จุ๋มจายญิงไพร่น้อย ตังเต๊าถ้อยปาลา เตี้ยงมรณา จุผู้บ่คังอยู่เดนเล เจ้าปุนเลขาวขาด จึงถามสันใจ๋อามาตย์ต่างต๋า ว่าเจ้าเมืองมิถิลามวลหมู่ สังบ่ฮู้กั๋วต๋าย ยามศึกหลายแวดไก๋ บ่กึ๊ดไขว้ดังนี้ ตังเต๊ากาลีขาดข่าว สังบ่เป่าปะจา หื้อตังดาลีซ่อนไปอยู่บ่อนแดนไก๋ สังบ่ใค่กล่าวอู้บอก คือหมู่เสนาดาผจญต่อต้า กับศึกอาจกล้าแดนไก๋ เป๋นสันใดนั้นไส้ คือไพร่ไต้โยธาปากั๋นมาเป๋นหมู่ ม่วนเล่นอยู่สุมกั๋นเสียงเนืองนันสันสาว ไปหลอดดาวแดนไก๋ กั๋นเต๊าจ๋าเสียงขาด สันใจ๋อามาตย์ต่างต๋า ก็ทูลสาขับไว้ว่า แต่เต๊าไท้ภูมิบาล ว่าบัดนี้ตั๋วข้าน้อยได้ยินถ้อยเถิงหู ว่าเต๊าบุญจูศรีวิชัยราชเจ้าผาสาทมิถิลา พิจารณาตี้สันว่า แต่ก่อนนั้นเดิมอ่อน บ่มีผู้ทอนยศยาว ต๋นปราบดาวไก๋ต๋านำโยธาหนุ่มเนา มาแวดเฝ้าเป๋นปริวาร บัดนี้มีสมภารมากกว้าง มีเจ้าจ๊างผาบปาลากะนะนาหลายหลาก 101 หากเป๋นหมาย ตังเสนาหลายมากเต้ามาแวดเฝ้าเป๋นปริวาร ถวายบรรณาก๋านจากมาตังหมู่ข้า ญิงจายเต๊าใจ๋ผายจมจื้นปีติตื่นยินดี จึงหื้อเจ้าปุรีมวลหมู่มาเล่นอยู่เนืองนอน มีจุอันบ่ผ่อนเปื้อขับต้อนเอาใจ๋ยังเจ้า ยังเต๊าขอใจ๋หนุ่มเฒ่าอันจักเข้าไปหาขามอาสาจ้วยใจ๊ย่อมอยู่ใต้สมภาร ต๋ามโบราณแบบเบาคอยกึ๊ดเก่าเดิมอ่อน เต๊าผู้ทอนศรีวิราชฟังสันใจ๋อามาตย์ไขกำ โกธาดำมืดเศร้าว่าวันพุ่งเจ้าจักหันกูจักฟันฝักย้อยยังเต๊าถ้อยจังไร คือโยธาในมวลหมู่ได้พร่ำฮู้กับต๋า ย้อนมันจ๋าข่าวขาดจักเอากูเต๊าเป๋นปริวาร เต๊าใจ๋ขานศรีวิราชโขดขนาดนำหนา ใจ๋เววาดันสอดไขหื้อรอดวันผู้ลุนและนา เนติตังกิจญาสังวรรณนา วิเศษจากห้องเขตศรีวิชัยราชผูกถ้วน 22 เต๊าศรีวิราชปองไข่ข้า ยังเจ้านอนลาบุญนานามโยธาน้อยใหญ่ แวดเวียงไว้จุปายเถิงยามงาย พุ่งเจ้าว่าจักเข้าเวียงใจ๋ จักสมใจ๋ใฝ่คอย รีบกาดก้อยวิดวามก้อยตวยต๋ามฟังแทงจากกู้แข่งไปลน บ่อย่าจะแลนา ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย บัดนี้นี่ก็ได้เตสน์น้ำเตสน์ธรรมแบบปื๊นบ้านล้านนา สำเนียงสำนวนแห่งปื๊นบ้านล้านนา เจียงใหม่ละปูน ก็ได้ปริปูรณังไปเป๋นตี้เรียบร้อย ธรรมนี้ก็ยาวมากปอสมควรเน่อ ศรัทธาญาติโยม สองหน้าเกือบเต๋ม ใจ๊เวลาก็ โอ้ ปอเมินเหมือนกั๋น มาเหลียวผ่อเวลาต๋อนนี้ก็ตี 4 กับ 22 นาที ต่อไปก็จะได้เป๋นก๋านสรุปเนื้อหาใจ๋ความสำคัญ หื้อกับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย ได้สดับฮับฟังกั๋นแหมครั้งนึ่ง ว่าธรรมศรีวิชัยราชกุมารผูกถ้วนตี้ 22 นี้ เปิ้นได้อู้ได้จ๋า เปิ้นได้เตสน์เตสนา แบบปื๊นบ้านล้านนาไว้เป๋นจาใด ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟังกั๋น อันว่าธรรมผูกนี้นี่ศรัทธาญาติโยม กั๋นว่าโยธาเนาะ กั๋นว่าโยธาตังหลายตึงสองหมู่นี่ ตี้ได้ต่อจากผูกถ้วนตี้ 21 ไปแล้วนี่นะ ได้มาแวดบ้านแวดเมืองปาราณสี ลูกศรัทธาญาติโยม เรียบร้อยแล้วก็กัมพละ เจ้ากัมพละนี่ก็ได้ขี่จ๊างไปสาน ตั๋วเจียงคานสูงใหญ่ พดมารอดก้อย โทมารอดก้อยเร็วไว ก็เลยขี่จ๊างเดินตางไปนี่ ไปสู่ตี้ใก้ ก็ฟันอามาตย์ใหญ่สัญชัยหรอก ดาบนั่นก็บ่เข้าผิว ศรัทธาญาติโยม เพราะว่าสัญชัยอามาตย์นี่ก็เป๋นคนตี้มีกระท่องคาถาเนาะ มีกระท่องคาถา ตึงบ่าบาดก๋ายา ศรัทธาญาติโยมต้านตังหลายเนาะ ตึงบ่าบาดเนื้อบาดตั๋ว แล้วก็เจ้าสัญชัยนั้นก็ยกดาบนั้น ต่างคนต่างฟัน ต่างคนต่างฮบกั๋นไป จ๋นกัมพละราชนั้นนี่ ศรัทธาญาติโยม มีความอันอ่อนแฮงเนาะ มีความอ่อนแฮงไป เพราะว่าฮบตั้งแต่เจ๊ามาจ๋นเถิงค่ำแล้ว เถิงค่ำแล้วก็ พละก๋ำลังก็ถดถอยไปแล้ว ศรัทธาญาติโยมต้านสาธุชนต้านตังหลายเนาะ เมื่อได้ ป้อน้องว่า ได้ฮบกั๋นไปฮบกั๋นมาแล้ว ศรัทธา จ๋นเถิงว่า กัมพละนี่โดนเจ้าสัญชัยนี่ฟันเนาะ โดนเจ้าสัญชัยฟัน ฟันแล้วก็ทำหื้อกัมพละราชราชานั้นต๋าย โยธาอามาตย์ตังหลายหันว่าหมู่ โยธาอามาตย์ตังข้าราชคนในตังหลายหันว่า โอ้ หัวหน้าหมู่เฮานี่ต๋ายไปแล้วนี่ ก็เลยแล่นหนีกั๋นไปคนตี้คนตาง บางพ่องก็แล่นเข้าไปในบ้านในเมือง พ่องก็แล่นไปลี้ไปซ่อน ไปอยู่ในบ่อนตี้แดนไก๋ เปื้อว่ากั๋วยังสัญชัยอามาตย์นั้นได้ตวยไปฆ่าไปแก๋ง เรียบร้อยแล้ว สัญชัยอามาตย์ก็เลยนำโยธาตังหลายน่ะ เข้าไปสู่ในบ้านในเมือง เปื้อตี้จะยับเอาต๊าวพญาเมืองปาราณสี กับตังเสนาบดีตังหลายน่ะ นำมาถวายหื้อกับเจ้าพญาศรีวิรัฐนคร ส่วนพญาศรีวิราชนั้น ศรัทธาญาติโยม ซึ่งเป๋นเจ้าบ้านเจ้าเมืองศรีวิรัฐราชธานีนั้นก็มีความปีติยินดีตี้ว่า โอ้ ได้นำเอาเจ้าพญาของเมืองปาราณสีมา ก็มีความปีติยินดี ก็เลยตกรางวัล ตึงบ่ว่าจะเป๋นเงินเป๋นคำ เป๋นจ๊างเป๋นม้า เป๋นเครื่องอลังก๋ารตังหลายต่างๆ นานา หื้อกับตังสัญชัยอามาตย์ หลังจากนั้นนี่ศรัทธาญาติโยม ก็มานั่งประสุมจุมนุมกั๋นว่า เฮานี่ ได้ชนะไปยังพญาร้อยเอ็ดเจ็ดย่านน้ำ ใผก็บ่สามารถตี้จะต้านตนตั๋วเฮาได้ แล้วต้านตังหลายมีความกึ๊ดเป๋นจาใด ว่าเฮาสมควรนี่ตี้จะไปรบผาบกับเจ้าศรีวิชัยราชกุมารนี่ เพราะว่าเฮามีโยธานักหนาปาป้าน เฮานี่มีโยธา มีคนตังหลาย ขนาดเมืองปาราณสีนี่นะ เฮาก็สามารถชนะได้ มันมีก้าเมืองมิถิลา โอ้ บ่ใจ้เมืองใหญ่ คนก็บ่ใจ้หลาย เฮาสมควรตี้จะไปตี๋ นี่หนู เฮาสมควรตี้จะไปฮบไปตี๋เอา เปื้อว่าตี้จะได้เอาราชธิดาของเฮานี่ปิ๊กคืนมา ต้านตังหลายมีความกึ๊ดเห็นเป๋นจาใด นี่หนู ถามลอ ศรัทธาญาติโยม ถามกับหมู่เสนาอามาตย์ตังหลาย หมู่เสนาอามาตย์ตังหลายก็เลยบอกว่า โอ้ ไหว้สาป้อพญาเป๋นเจ้า แล้วแต่ป้อพญาจะพินิจพิจารณาเต๊อะ ผู้ข้าตังหลายนี่ เอาป้อพญาว่า ก๋านว่าป้อพญาหันดีหันงาม ก็จะตวยต๋ามป้อพญา ข้าตังหลายนี่ตึงบ่อิดบ่อ่อน ตึงมีพละก๋ำลังมากนักอยู่แล้ว นี่หนู ก็เลยได้บอกหื้อโยธาอามาตย์ตังหลายในเมืองศรีวิราชนี่ บอกว่าหื้อปากั๋นดูแลตั๋วเก่า หื้อปากั๋นได้ตุนเสบียงไว้ นี่หนู เปื้อตี้จะได้เดินตางไปฮบเอายังเมืองมิถิลา ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย หลังจากตี้พญาศรีวิราชได้บอกแล้วนี่ เขาก็เลยปากั๋นได้เตรียมกองทัพลอ ถ้าเฮาหันในหนังเนาะ เป๋นหนังพระนเรศวรก็ดี เป๋นหนังกะใดก็ดีนี่ จะมีกำอู้นึ่ง สิ้นวสันตฤดูนี้ นี่เนาะ แล้วหน้าฝนนี่ เฮาจะยกทัพจับศึกไป บ่ต้องหื้อแล้วหน้าฝนก็ลูกศรัทธาญาติโยม บ่ใจ้ว่าใค่ตี๋ใค่อันไปฮบทัพจับศึกเวลาใดก็ได้ บ่ใจ้นะ บ่ต้องรอหื้อแล้วหน้าฝนก่อน รอเก็บเกี่ยวยังข้าวตังหลายเหียก่อน เปื้อตี้จะได้เป๋นเสบียงกองทัพเนาะ เอาไว้กิ๋น เอาไว้ใจ๊ ในระหว่างก๋านเดินทาง เพราะว่าก๋านเดินตางไปฮบทัพจับศึกนี่ บ่ใจ้ว่าเดินวันสองวันลูกศรัทธาญาติโยม ใจ๊เวลาเป๋นแฮมเดือน แฮมเดือน แล้วก็ต้องไปล้อมบ้านล้อมเมืองเปิ้นอยู่เนี่ย เมื่อพญาศรีวิราชได้บอกหื้อเสนาอามาตย์ตังหลายได้เตรียมทัพแล้วนี่ ก็ปากั๋นเดินตางไปเลย ปะโต้ โยธาอามาตย์คนใก้ราชตังหลายในธรรมนี่เปิ้นว่าเป๋นล้านเป๋นโกฏิอะ โอ้ เป๋นล้านคน เป๋น 10 ล้านหมดกั๋นเนาะ เอา ล้านโกฏิตื้อเนี่ยมันนักเหลือล้านเนาะ ได้เดินต้าเดินตางไป เปื้อตี้จะไปอันถล่มยังเมืองมิถิลาลอ โอ้ ศรัทธาญาติโยมไปจ๋นมืดฟ้ามัวดินนะ จ๊างก็ฮ้องแซ่น ม้าก็เต้นแล่นเป๋นสาย รถเกวียนหลายยายหยาด เสียงละลาดเนืองนัน ลัดดงตันเตือนท่อง เปื้อไปสู่ห้องมิถิลานี่ กั๋นว่าตาวันดาตกตอด จิ่งยั้งจอดแป๋งป๋าง ก๋างดงขวางป่าเศร้า กั๋นฮุ่งเจ๊ายามงาย ก็ผ่านผายด้านป่าเมินเนิ่นจ๊าหลายวัน เพราะว่าอย่างตี้ว่าตะเกียะ ต้องใจ๊เวลาเดินต้าเดินตาง เปิ้นเตียวตี๋นเนาะ ศรัทธาญาติโยม บ่ใจ้มีรถมีลาอย่างบ่าเดี่ยวนี่ ดีตี้สุดก็คือนั่งจ๊าง นั่งเกวียนไปเนาะ นั่งล้อไปนั่นน่ะ บ่ใจ้มีรถมีลาอย่างบ่าเดี่ยว เดินตางไปนี่ ศรัทธาญาติโยมต้านตังหลาย เปื้อตี้จะได้ไปรอดยังเมืองมิถิลา กั๋นว่าไปรอดตี้หั้นแล้ว ศรัทธาญาติโยมต้านตังหลาย ก็ปากั๋นโห่ฮ้องสนั่นก้องแดนไก๋ ต่างอดใจ๋อยู่ถ้า เปื้อหื้อเจ้าฟ้าศรีวิราชา กับขุนต่างต๋าผู้ฉลาด คือสัญชัยอามาตย์ปงปัน หื้อเขามันรบผาบเก๊นขนาบเอาเมือง กั๋นว่าไปรอดอยู่ตี้คั้นแล้วนี่ ศรัทธาญาติโยมต้านตังหลาย โอ้ เมื่อไปเถิงบ้านเมืองมิถิลาแล้วนี่ ก็เลยปากั๋นไปแวดบ้านแวดเมือง ปากั๋นโห่ฮ้องสนั่นก้องอะเนาะ ต้อมๆ ต้อมๆ ยิงปืนไฟพ่องหยังพ่อง เปื้อตี้จะส่งสัญญาณน่ะ ส่งสัญญาณหื้อกับเจ้าเมืองมิถิลา พญาศรีวิชัยราชนี่ก็ศรัทธาญาติโยม เปิ้นฮู้ข่าวมาตั้งแต่เมินแล้วว่า เจ้าพญาเมืองปาราณสีกับสัญชัยอามาตย์นี่ ได้เดินตางมาเปื้อตี้จะได้เอาบ้านเอาเมืองมาฮบกับเฮา ก็เลยหื้อเสนาอามาตย์ไปป่าวประกาศหื้อคนตังหลายตังตี้ใก้ตี้ไก๋ ญิงจายหนุ่มน้อย ได้นำจ๊างม้างัวควายข้าวเปือกหลายเป็ดไก่ตังเครื่องใจ๊นานา ลากคนมามวลหมู่ซุมกั๋นอยู่ในเมือง หื้อโยธาเรืองอาจกล้าอาจต่อต้าเสิกหาญ มีราชองค์การป่าวฮ้องไปไขว่ห้องราชธานี ว่าหื้อคนตังหลายนะ อยู่ต๋ามบ้านนอกคอกนิคมอะหยังตังหลายต่างๆ นานาก็ดี หื้อปากั๋นเข้ามาอยู่ในบ้านในเมือง เพราะว่าหื้อเปื้อตี้จะได้เป๋นก๋านป้องกั๋น บ่หื้อ เปิ้นฮ้องว่า บ่หื้อข้าศึกเนาะ มายับมาฆ่าไปได้ แล้วก็มาปล้นเอาของกิ๋นของว่าไป แล้วก็ป่าวหื้อคนตังหลายว่า สูเขาต้านตังหลายบ่ถ้ากั๋ว บ้านเฮาเมืองเฮานี่แน่นหนา สูปากั๋นอยู่ในเมืองนี้ ปากั๋น ปากั๋นอันเปิ้นฮ้องว่าจะใด ตี๋ก้องตี๋ก๋องเนาะ จ้อยซออะหยังสะปะสะปัน หื้อปากั๋นม่วนเล่น บ่ต้องไปกั๋วต๋าย เพราะว่าบ้านเมืองนี่ข้าสร้างไว้อย่างดี แล้วก็มีเสนาอามาตย์ มีข้าราชบริพารตี้เปิ้นมีพละก๋ำลังฝีมือ สูต้านตังหลายบ่ต้องกั๋วหยังสักอย่างอะ หื้อต้านตังหลายเนี่ย ได้ เปิ้นฮ้องว่าได้ม่วนเล่นกั๋น ได้สนุกจมจื้น ตี๋ก้องตี๋ก๋อง หันบ่ ตี๋ก้องตี๋ก๋องไป ดังอั้นแล้วนี่ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย จาวเมืองมิถิลานี่ก็เจื้อเนาะ เจื้อต๋ามกำของป้อเจ้าพญาเนาะ เจ้าบ้านเจ้าเมืองก็เลยได้ปากั๋นทำว่าหากิ๋นหยังไป อยู่กั๋นไปต๋ามปกติ ตึงบ่มีหยังตี้จะตื่นกั๋วยังคนตังหลายเนาะ ยังข้าศึกตังหลาย เมื่อไปเถิงแล้วนี่ ศรัทธาญาติโยม สัญชัยอามาตย์ก็คือคนตังหลายนั่นน่ะ ได้ยิงปืนไฟเนาะ ได้ยิงปืนก็ดี ยิงลูกธนูก็ดี เข้าไป เข้าไปในเมืองอันมิถิลา เป๋นตี้น่าอัศจรรย์ ศรัทธาญาติโยมต้านตังหลาย อัศจรรย์ใจ๋อย่างยิ่งเลยว่าปืนไฟนั่นน่ะ ยิงบ่ออก ปืนนั้นบางบอกก็แตก บางบอกก็ไหลเป๋นน้ำ ไม่รู้ บางบอกก็บ่สามารถตี้จะยิงได้ โอ้ ศรัทธาญาติโยมต้านตังหลาย ลูกธนูตี้ยิงมา ก็ไปตกตี้ไหนบ่ฮู้ บ่สามารถตี้จะเข้าใก้บ้านใก้เมืองมิถิลาไปได้ อันนี้ด้วยเตจะปารมีเนาะ ของเตวบุตรเตวดา เตจะปารมีของพญาเจ้าศรีวิราชราชา ตี้เปิ้นมีบุญเนาะ มีบุญสมภารอันมากนัก ป้องบ้านป้องเมืองด้วยความซื่อความสัตย์ ก็เลยได้ทำหื้อนี่ เตวบุตรเตวดาเปิ้นก็มาปกปักฮักษา เพราะฉะนั้นนี่ ศรัทธาญาติโยมได้ฟังอยู่ตี้นี่นี่ ถ้าเฮาเป๋นคนดี มีตานบารมี ศีลบารมี ภาวนา ถ้าเมื่อเกิดปัญญาบารมี เฮาก็ได้มีศีลเป๋นเครื่องป้องกั๋น มีตานเป๋นเครื่องป้องกั๋น มีภาวนาเป๋นเครื่องป้องกั๋น มีบุญบารมี เตวบุตรเตวดาเปิ้นก็ฮักก็หวงเป๋นเครื่องป้องกั๋น ก็เพราะว่าเฮาได้คุณแห่งพระพุทธพระธรรมพระสงฆ์ คุณป้อคุณแม่ คุณปิตามารดา ได้ก๊ำได้จูเนาะ ศรัทธาญาติโยมต้านตังหลาย เจ้าศรีวิชัยราชกุมารก็เหมือนกั๋น ก็มีบุญเตจะบารมีนะ บ่มีภัยอันตรายอันใดตี้จะมาถูกมาต้องอะ เนาะ บ่มาถูกมาต้อง ก็เลยได้อยู่ในบ้านในเมืองอย่างดี เมื่อดังอั้นแล้วนี่ ศรัทธาญาติโยม พญาเมืองศรีวิรัฐนครนี่กับสัญชัยอำมาตย์นี่ก็หันว่าบ่สามารถตี้จะทำอันใดได้ จะเอาจ๊างเข้ายู้ประตู๋วัง จ๊างเข้ายู้อันก๋ำแปงเวียงหื้อมันก้นไป ก้านไป จ๊างก็บ่สามารถตี้จะไปยู้ได้ เพราะว่าหยัง เพราะว่าเก๋งพญาจ๊างลูก เก๋งพญาจ๊างมีตั๋วนึ่งอยู่ในเมือง อยู่ในเมืองมิถิลานั่นน่ะ ในธรรมนี้เปิ้นก็ได้กล่าวเถิงย้อนไปว่า เหตุตี้ได้จ๊างมงคลนี้มานี่ ก็เพราะว่าได้มีตุ๊กตะสองคนผัวเมีย อยู่นอกบ้านนอกเมืองปู้น เข้าป่าเข้าดงไปเซาะว่าหากิ๋น ไปเซาะเห็ดเซาะหน่อ จ๋นวันนึ่งนี่ ศรัทธาญาติโยม ได้ไปปะใส่จ๊างตั๋วนึ่ง โอ้ มีผิวใส ศรัทธา มีผิวใส ผิวสีครั่ง เปิ้นว่า เหมือนกับเปิ้นเอาน้ำครั่งมาตาตั๋วจ๊างนี่ เป๋นสีแดง สีชมพูอ่องต่องไว้เนาะ ถ้าบ้านเฮาเปิ้นฮ้องว่าพญาจ๊างเผือกเนาะ เป๋นพญาจ๊างเผือก ก็เลยได้กึ๊ดว่า โอ้ เฮานี่ถ้าไปเอาจ๊างนี่ไปถวายหื้อกับต้านพญานี่ ป้อพญาก็จะใส่รางวัลหื้อเฮานักอยู่นา เฮาก็จะป๊นจากความเป๋นตุ๊กข์ อันบ่มีเงินบ่มีคำนี้แล้ว ก็เลยได้เอาเนาะ ก็เลยได้เอา เปิ้นฮ้องว่าจ๊างเนาะ เข้าไปอู้กับจ๊างเนาะ จ๊างนี่ก็เป๋นบุญสมภารนะ เปิ้นว่าเป๋นกู้กั๋นเนาะ จ๊างนั้นได้ฮู้กำคนแหนี่เนาะ เออ ได้ฮู้กำคนนี่ก็เลยได้ตวยไป ลัดบ้านลัดเมืองไปหยังไปต่างๆ นานา โอ้ เป๋นว่า สดไปเมืองของอันเจ้าศรีวิชัยราชกุมารปู้น ก็เลยได้เข้าไปในบ้านในเมืองเอาจ๊างถวาย เจ้าศรีวิชัยราชกุมารก็ตกรางวัลปงขาด ตกรางวัลได้เสื้อผ้าตังหลาย คนข้าคนข้าญิงข้าจาย จ๊างม้างัวควายหื้อไป จ๋นได้เป๋นเศรษฐี เป๋นมั่งเป๋นมี ก็ด้วยเตจะบารมีแห่งพญาจ๊างนี่นะ พญาจ๊างได้ผายโผดเนาะ ศรัทธาญาติโยม พญาจ๊างได้ผายโผด ก็เลยได้รางวัลเนาะ ได้รางวัล เมื่อได้รางวัลแล้วนี่ ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย พญาสญชัยเนาะ พญาสญชัยก็ได้ผ่อได้กอยกั๋นแล้วนี่ ศรัทธาญาติโยม ก็เลยจะได้มาเนาะ ก็เลยจะได้มาตี๋บ้านตี๋เมือง ก็บ่ฮู้ว่าจะเป๋นจาใดอะเนาะ ก็บ่ฮู้ว่าจะเป๋นจาใด ก็ทำหื้อได้อยู่ในบ้านในเมือง ก็ปากั๋นไปรบทัพจับศึกเนาะ ปากั๋นไปรบทัพจับศึกไป คนในบ้านในเมืองนั้น ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย คนในบ้านในเมืองนั้นก็ เปิ้นตี๋ก้องฮ้องเป่ากั๋นเนาะ โอ้ ตี๋ก้องฮ้องเป่ากั๋น เปิ้นตึงฟังซอฟังหยังไป โอ้ ศรัทธา บ่ฮู้ว่าเป๋นอัน เปิ้นฮ้องว่าจาใด บ่ฮู้ว่า โอ้ เป๋นอันมีศึกเนาะ มีศึกมาประชิดบ้านประชิดเมือง แต่ว่ายังซอก็ดี ยังหยังก็ดี อยู่ในบ้านในเมือง คนตังหลายนั้นก็อยู่ในหั้นน่ะ จ๋นว่า โอ้ เฮานี่บ่สามารถตี้จะ เปิ้นฮ้องว่า เฮานี่บ่สามารถตี้จะได้ฮบเอาบ้านเอาเมืองได้แล้วเนาะ ฮบเอาบ้านเอาเมืองได้แล้วนี่ก็เพราะว่า ก็เพราะว่าหยัง ก็เพราะว่าบ่สามารถตี้จะ พังประตู๋เข้าไปได้เนาะ พังประตู๋เข้าไปได้ ยิงปืนไฟก็บ่ได้ อะหยังก็บ่ได้อะ ศรัทธาญาติโยมต้านตังหลาย เมื่อเฮาได้เนาะ เมื่อเฮาได้ เปิ้นฮ้องว่า มีเตวบุตรเตวดามาปกปักฮักษาเนาะ เยียะหยังก็ตึงเยียะบ่ได้ ศรัทธาญาติโยม เยียะหยังก็ตึงเยียะบ่ได้ ก็เลยได้ เปิ้นฮ้องว่าได้มา บ่ฮู้จะเยียะด้วยวิธีใดเนาะ บ่ฮู้ว่าจะเยียะด้วยวิธีใดอะ ก็เพราะว่าบ่มีอะหยังไปยิงก็บ่สามารถตี้จะไปเยียะได้เนาะ เอาจ๊างไปก็คือมันกั๋วจ๊าง พญาจ๊างตี้อยู่ในบ้านในเมืองนั้นเนี่ย เอาสุดปัญญาแล้ว ศรัทธาญาติโยมต้านตังหลาย สุดปัญญาตี้จะสามารถตี้จะเอาบ้านเอาเมือง พญาศรีวิรัฏฐะนั้นก็ไปล้อมบ้านล้อมเมืองเปิ้นอยู่หั้นน่ะ จาวเมืองเปิ้นบ่ตื่นเต้นหยังสักอย่างอะ เปิ้นแห่ก้องแห่ก๋อง เปิ้นฟังจ๊อยฟังซอ โอ้โต้ ก็ยังบ่กั๋วต๋ายเนี่ย กึ๊ดเนี่ยเนาะ ก็เลยอู้กับพญาเจ้าสัญชัยอำมาตย์ สัญชัยอำมาตย์นี่ก็บอกว่า โอ้ เขาตี๋ก้องตี๋ก๋องก็เพราะว่าเขายินดีปรีดากะ นี่เนาะ เฮาว่ามีพละก๋ำลังตี้จะต่อสู้กั๋นไปได้ มียินดีปรีดา ป้อพญาก็โขดอะ ศรัทธาญาติโยม ว่า โอ้ วันพูกเมื่อเจ๊าก่อนเต๊อะ ข้านี่จะเข้าไปบ้านไปเมือง ไปยับเอาเจ้าพญาเมืองมิถิลาเนี่ย พร้อมด้วยเสนาอามาตย์ตังหลายในบ้านในเมืองเนี่ย เอามาฆ่าหื้อต๋ายไปเหีย ย้อนว่าโขดเนาะ ย้อนว่าโขดขนาดอะ ย้อนว่าโขดตี้อันมาแห่ก้องแห่ก๋องบ่กั๋วต๋ายนี่นะ นี่เนาะ แห่ก้องแห่ก๋องบ่กั๋วต๋าย ก็สมควรตี้จะฆ่าหื้อต๋ายตึงหมดตึงเสี้ยง นี่เนาะ ฆ่าหื้อต๋ายตึงหมดตึงเสี้ยง เหตุก๋ารณ์จะเป๋นจาใดนะ ก็คอยติดต๋ามฮับฟังในผูกต้วนตี้ 23 เน่อ ศรัทธาญาติโยม ในผูกต้วนตี้ 23 ต๋อนนี้ก็เหลียวผ่อเวลาตี 4 กับ 45 นาที เอา ต่อไปก็จะเปิดสายเนาะ ต่อไปก็จะเปิดสายหื้อกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า เอาตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว ฮับสาย เจริญปอน นมัสก๋านเจ้าพระครู ยายพร ยายพร เจ้า ชัดเจนดีก่อ ชัดเจนจะดีอะ ชัดเจนดี โอ้ ตกบ่ขาดเม็ดเตื้อนะ ยายพรนี่ วันนี้ก็ฝนตก ยามเย็นนี่ก็ตกอะ เอา ต๋อนปู๊นก็ตกจะไขว่เหมือนกั๋นก้าเนาะ เจ้า ฟังแต่เจ๊าละเนาะ เจ้า ดีกับมันหน้าบ่ายนองอะ เออ ตางปุ่มนอง ตางเพนองแล้วนะนี่นะ แต่ว่าถ้าภูมิเป๋นหยัง เออ เป๋นหยังเก่า ถนนมันสูง แต่ตางหลายปิงตางปุ้นนี่โต้ น้ำขึ้นบ้านขึ้นจองกั๋นแล้ว เจ้า นี่เป๋นน้ำเหมืองเขาเลิกเหมือนกั๋นเด้อ เนี่ยก็ สาธุ เดี๋ยวนี้ก็ ตกเนี่ย ตั้งแต่เช้าอะ เออ นี่ก็ตกตั้งแต่เมื่อค่ำแล้วนะ ย่ำยังแล้วนะนี่ เจ้า น่าจะดันตก ถ้าจะตกค่อยมาเนาะ เอา ถ้าจะค่อยก็เนาะ สาธุโมทนา เฮาฟังแต่เจ๊ามาแล้วเหรอ เออ ฟังแต่เจ๊าดีแล้ว บ่หลับละกั๋นก้าวันนี้ บ่หลับ เอา ดีแล้ว ดีแล้ว เป๋นกู้เป๋นกีมกั๋นไป เจ้า นมัสก๋าน สาธุ อ้าว ครับ สายต่อไป เจริญปอน ธุเจ้า ต้านพระครู ฟังชัดเจนดีนะเจ้า จากแจ่งหัวลินเนาะ เจ้า เมืองฝาง เมืองฝาง ฝนตกก่อเมืองฝาง บ่ตกเจ้า ตกตะวาน้อยเดียว เอา ตกตะวาน้อยเดียว เจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า เป๋นคติสอนใจ๋จะดี สาธุโมทนาเน่อ เจ้า สาธุ บุญฮักษา อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้า ท่านพระครู แม่ศรีทอน เจ้า น้ำบ่ท่วมวัดเนาะ เอา บ่ข้ามมาเพ่ก้า เจ้า มันขึ้นต๋ามฝั่งน้ำปิงเนาะ โอ้ ขึ้นแล้ว ขึ้นแล้ว ขึ้นมาตะวามาแลงแล้ว โอ้ บ่เป๋นหยังเนาะ ปลอดภัยเหมือนกั๋นหมดเนาะ เออ ก็มันบ่ได้มาแฮงเนาะ แต่เป๋นน้ำมันล้นตลิ่ง เจ้า น้ำล้นตลิ่ง ขอปลอดภัยนะเจ้า ทุกคนนะเจ้า สาธุ สาธุ เจ้า ชัดเจนดีเนาะ พระบาทอุดม เจ้า สาธุ ไหว้สาเจ้า มันเป๋นน้ำตี้ล้นฝั่งนะ เพราะว่าน้ำปิงมันนัก ตางเหนือน้ำมันนัก ในเมือง ตั๋วเมืองเจียงใหม่ก็ โอ้ ปิ่มละเนาะ ปิ่มกั๋นหลายตี้หลายตาง ตี้ต๋าฝั่งน้ำปิงมันต่ำก็ล้นเข้าท่วมบ้านท่วมจองเนาะ ท่วมบ้านท่วมจอง ก็เป๋นน้ำใหญ่ตี้มันบ่ได้น้ำทุน้ำถังเนาะ เวลามันล้นมาก็ท่วมบ้านท่วมจอง ก็บ่ได้เป๋นน้ำปั๊ดน้ำทุน้ำถังอย่างตาใด แต่ก็ขึ้นมาตะวามาแลงแล้วนะ โอ้ มาเร็วขนาดอะ ศรัทธาญาติโยม อาตมาไปประชุมมาเมื่อ 4 โมงป๋าย 5 โมงนี่ ยังบ่มีสักหน้อยเตื้อนะ ไปเผี้ยววิหารกำเดียวบ่ได้ โอ้ ขึ้นหน้าวัดละ อ้าว ฮับสายต่อไป เจริญปอน นมัสการเจ้าพระอาจารย์ จากตี้ไหน จากลำปางเจ้า ลำปาง บ้านหยัง ลำปาง บ้านเขื่อนยางเจ้า บ้านเขื่อนยาง ลำปาง เนี่ยพระอาจารย์เจ้า โอ้ ปู๊นก็น้ำนองเหมือนกั๋นกา เจ้า แต่คืนนี้เปิ้นก็ปล่อยน้ำมาถึงเขื่อนคิวลมอะ เอา เปิ้นปล่อยน้ำ น้ำมันนักอะเนาะ เจ้า เลยอยู่บ้านเขื่อนยางเจ้า ชัดเจนดีเนาะ เจ้า ชัดเจน ฟังบุญญาวาสเจ้า บุญญาวาสชัดเจนดี สาธุโมทนาเน่อ ฝนก็ตกคืนนี้ โอ้ เจ้า ตางเพก็ตกเหมือนกั๋นนา เนี่ย ยังบ่ยั้งเลยเนี่ย เอา สาธุโมทนา เจ้า เจ้า บุญฮักษาเน่อ เจ้า สาธุ สาธุเจ้า อ้าว ครับ สายต่อไป เจริญปอน สาธุเจ้า เจ้าพระครู ถ้าเซ็นจะสู้ชีวิตเป็นเจ้าจางเด้อ แม่เพ็ญ แม่เพ็ญ ตางปู๊นนี่น้ำนองก่อ อันน้ำบ่นองเจ้า น้ำบ่นองนะ น้ำลี้บ่ขึ้นนี่เนาะ โอ้ บ่หื้อน้ำท่วมเด้อเนาะ เดี๋ยวนี้ก็ฝนตกบ่ยั้งนะ โอ้ ตกเหมือนกั๋นนะ จ้ะ คือกำลังใจ๋ท่านพระครูชัดเจนดีเด้อ สาธุโมทนา เจ้า อ้าวครับ สายเจริญปอน ไหว้สาเจ้าท่านพระครู จากตี้ไหน เจ้า แม่บัวผัด กุหลาบ อยู่บ้านต้นส้านเจ้า ฟังจากพระบาทอุดมชัดเจนดีเจ้า ต้นส้าน ธรรมนี่มีกี่ผูกเนี่ยนะเจ้า 25 ผูกเลยครับ สามผูกนะ กำลังจะตื่นเต้นอยู่เนาะ เออ ก็ใก้จะจบแล้ว แหมสองผูก สามผูก ฝนบ่ตกนะท่านครูเนาะ โอ้โต้ ตึงบ่ขาดเม็ดคืนนี่ โอ้ บ้านเจ้าฝนนี่บ่ตกฝนนะ โอ้ มันตกตางเพ น้ำบ่ท่วมตางเพนะ ตางบ้านเจ้านี่มันจะสูงเลย บ้านต้นส้านนี่นะ เออ มันสูง ถ้าน้ำท่วมบ้านต้นส้านนี่ ตางนอกแค่บ่เหลือสัก เออ นี่ นั่นนะกะ ตางปู๊นสูงดู เพื่อกำลังใจ๋ท่านพระครูนะเจ้า สาธุโมทนา เจ้า บ่ลำโทรสักเตื้อเจ้า กะลองมาโทรวันนี้เจ้า อ้าว หมั่นโทรหากั๋นพ่องเน่อ เจ้า ไหว้สาเจ้า สาธุ 0865878177 เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่ฟังอยู่เน่อ แม่สายพิณ เจ้า ฝนตกคืนทุ่งเนาะต้านเนาะ นั่น แต่บ้านแม่ เนาะ แต่น้ำก็บ่ท่วม บ่หนองเก่าอะเจ้า อ๋อ เพราะน้ำแม่น้อยเจ้า มันตกคืนฮุ่งเนี่ยเนาะ เจ้า เอ็นดูตี้เปิ้นไก๋ๆ เนาะเจ้าเนาะ จังแสนจังไห้เนาะเจ้าเนาะ นั่นนะกา เอ้า วันนี้มีอะหยังมาฝากวันนี้ ป้อแม่ปี้น้องคนฟัง เปิ้นว่าน้ำวังจะก๋ายเป๋นหาด เกลือตี้เอามาจากทะเลซ้ำ บ่าเก็มจะได้งมเข็มในมหาสมุทร ก่อนสิ้นสุด 5,000 วรรษา ก่อนว่าศีลธรรมนั้นบ่กลับมา เปิ้นว่าโลกาจะวินาศ คนขี้คร้านจะได้กิ๋นดี คนศีลธรรมมีจะหนีไปนอนสาด หั้นก้าตูบกาดมันจะแผ่เต็มเมือง น้ำเมืองจะข้ามน้ำแม่ งัวควายบ่แผ่มันตึงจะเขียม ดอยจะล้านแผ่นดินจะเปียง เหมือนนาก๋องใจ๋เป๋นขาด เจ้า ตะอี้กั๋นเนาะ สาธุ สาธุ เจ้า ขอบคุณเน่อ สาธุ ต้านพระครูเน่อ สาธุ ต้านพระครู บุญฮักษา สาธุ เดี๋ยวจะไปวัดแล้ว ตี 5 ป๋าย เดี๋ยวไปวัดไปวากั๋นแล้ว ประชาชนนะครับ เจ้า ทางบ้าน สาธุ ขอบคุณเจ้า อ้าว ฮับแหมสาย อ้าว สุดท้าย เจริญปอน ไหว้สาครับพระครู ป้อหนานประเสริฐ นะครับเน่อ ต๋ามรับฟังตลอดชัดเจนดีนะครับ ฝนตกก็ครับ ฝนเคยตกนะครับ โอ้ อันนี้บ่ายังบ่ขาดเม็ดนา นะว่าแมลงนี่นะ ครับ ครับเนาะ เตรียมตั๋วจะไปวัดไปวากั๋นอยู่นี่ เออ นั่นนะกะ ไปวัดไปวา ครับ ครับ ก๋ำลังใจ๋ต้านพระครูนะครับเนี่ย สาธุ ขอให้อยู่ดีมีสุขเน่อ เป๋นร่มโพธิ์ร่มไทร จะบอกออกต่อไป ขอต้านพระครูฮักษาภาดีนะครับเน่อ สาธุ เป๋นห่วงพระครูตลอดครับ บุญฮักษาเหมือนกั๋นเน่อป้อหนานเน่อ ครับ สาธุครับ บุญฮักษา สาธุ ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน เพราะว่าเวล่ำเวลาก็ไล่หลังมาแล้ว เวล่ำเวลาไล่หลังมาแล้ว ต๋อนนี้ก็ได้อยู่แปดสายเนาะ ก็สายตี้นึ่งจากยายพรร้องงัวแดง สายตี้สองจากแจ่งหัวลินเมืองฝาง สายตี้สามจากแม่ศรีธรชัยปราการ สายตี้สี่จากบ้านเขื่อนยางลำปาง สายตี้ห้าจากแม่เพ็ญ คนสู้ชีวิต วนร เวียงหนองล่อง นี่ สายตี้หกจากบ้านต้นส้านเมืองฝาง สายตี้เจ็ดจากแม่สัน สายพิณเมืองปาน นี่ก็ โอ้ ตึงแต่งค่าว แต่งซอ แต่งจ๊อย โอ้ ตึงเป๋นความสามารถแต๊ๆ แม่สายพิณนี่นะ สายตี้แปดจากป้อหนานประเสริฐ อำเภอนาน้อย จังหวัดน่าน ได้อยู่แปดสายวันนี้ ต้องขออภัยศรัทธาญาติโยมตี้โทรมาแล้ว บ่ได้ฮับสาย แหมเบิดหมดตอนก็ศรัทธาญาติโยม ใผตี้อยู่ตางวัดม่อนฤๅษีก็ไปปะกั๋นได้เน่อ ตี้วัดม่อนฤๅษี ปากตางสามัคคี วัดม่อนฤๅษี ก็อาตมาภาพก็ได้ฮับนิมนต์จากป้ออาจ๋ารย์หนานเหลิม จะได้ไปเตสน์เตสนาธรรมประจ๋ำวันพระวันศีล ในเดือน 12 แฮม 8 ค่ำ ตี้วัดม่อนฤๅษี ในเวลา 14 นาฬิกา หรือว่าบ่าย 2 โมง ก็เจิญจวนศรัทธาตี้อยู่ตางฝั่งใต้ จะปะจะปบกั๋นก็ไปฟังธรรมกั๋นได้เน่อ ตี้วัดม่อนฤๅษี ปากตางสามัคคี วันนี้ก็ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านสาธุชนต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ วันปุ๊ดหน้าก้อยมาปะมาปบกั๋นแถม ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยมต้านสาธุชนทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง